වත්මන් ශ්‍රී ලංකා ආණ්ඩුවේ ගරු කැබිනට් අමාත්‍යවරුන් රාජ්‍ය අමාත්‍යවරුන් දිස්ත්‍රික් සම්බන්ධීකරණ ප්‍රධානීන් පත් කිරීම සඳහා ඔවුන් දිවුරුම් දීම උදෙසා සූදානම් කළ ඓතිහාසික සෙන්කඩගලපුර විරාජමාන උතුම් ශ්‍රී දළදා වහන්සේ වැඩ සිටින ශ්‍රී දළදා මාලිගා පරිශ්‍රයේ පිහිටි මේ මගුල් මඩුව ඓතිහාසික උරුමයක්. 1783 රාජාදී රාජසිංහ රජතුමාගේ කාලයේදී ඉදිකලා යයි බොහෝ දෙනා විශ්වාස කරන ඉතිහාස කෘතීන්වල සටහන් වන මේ ඓතිහාසික මගුල් මඩුවේදී ඓතිහාසික ප්‍රතිඥාවක් ලබා දීම සඳහා සූදානම් වන මේ උදෑසනට ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ අතිගරු ජනාධිපති ගෝඨාභය රාජපක්ෂ මැතිතුමන් සම්ප්‍රාප්ත වන අවස්ථාව දැන් ඔබ දකිනවා ඇති. இலங்கை ஜனநாயக சோசியலிச குடியரசின் ஜனாதிபதி அதிமேன்மை தங்கிய கோட்டாபய ராஜபக்ச அவர்கள் இப்பொழுது இங்கே இந்த வளாகத்துக்கு வருகை தருகின்றார். රටේ සුවහසක් ජනතාවගේ අපේක්ෂාවන් දල්වාලමින් අපට මගහැරුණු අප අතරින් අත්හැරුණු අපෙන් ගිලිහි ගිය රටකට අවශ්‍ය නූතන ලෝකයට අප රට ඔසවා තැබීමට අවශ්‍ය එඩිතර තුන්කල් දක්නා නුවණකින් යුතු මනා දැක්මක් ඇති නායකයෙකු ලක්මව ඉල්ලා සිටියා. ඒ නායකයා ලක්මව වෙත දායාද කරන්නට අපේ රටේ ලක්ෂ සංඛ්‍යාත ජනතාව එදා නිවැරදි තීන්දුවක් ගත් නිසා අප ඉල්ලන රට නිමවන්නට සමත් එකී නියමුවා ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ අතිගරු ජනාධිපති ගෝඨාභය රාජපක්ෂ මැතිතුමන් අද වන විට සිය නායකත්වයේ විශිෂ්ටත්වය කියාපාමින් රට ඉදිරියට රැගෙන යමින් තිබෙනවා. දැන් හිතවතුනි ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ අතිගරු ජනාධිපති ගෝඨාභය රාජපක්ෂ මැතිතුමන් මේ උත්සව සභාවට සම්ප්‍රාප්ත වුණා. இப்பொழுது இலங்கை ஜனநாயக சோசியலிச குடியரசின் ஜனாதிபதி அதிமேன்மை தங்கிய கோட்டாபய ராஜபக்ச அவர்கள் இப்பொழுது இந்த மண்டபத்துக்கு வருகை தந்துள்ளார். නියමිත වැත්තේ නව කැබිනට් මණ්ඩලය රාජ්‍ය අමාත්‍යවරුන් දිස්ත්‍රික් සම්බන්ධීකරණ ප්‍රධානීන් පත් කිරීම සහ ප්‍රතිඥා දීමට සූදානම් වුණු මේ රාජ්‍ය උත්සවයේ ජාතික ගීයට ගරු කිරීමේ අවස්ථාවයි. அனைவரும் எழுந்து நிற்போம் தேசிய கீதத்தை இசைப்பதற்காக. සභාව පන්සිල්හි පිහිටුවීමයි මීළඟට යෙදී ඇත්තේ. නමස්කාරපූර්වක ආරාධනය ශාමෝපාලි මහනිකායේ මල්වතු විහාර පාර්ශවයේ අනුනායක දුරන්දර සාහිත්‍ය චක්‍රවර්ති ආචාර්ය අවසරයි පූජ්‍යපාද ගරු නියංගොඩ විජිතසිරි අනුනායක ස්වාමින් වහන්සේට. අතිගරු ජනාධිපතිතුමන් ගරු අග්‍රාමාත්‍යතුමන් ප්‍රධාන සම්භාවනීයන් ඇතුළු ගිහි පින්වත් පිරිස තිසරණ පංචශීල සමාදානයේ සඳහා නමස්කාරය කියන්න හොඳයි. බුද්ධං සරණං ගච්ඡාමි ධම්මං සරණං ගච්ඡාමි සංඝං සරණං ගච්ඡාමි ဒုတိယံ පි බුද්ධං සරණං ගච්ඡාමි ဒုတိယံ පි ධම්මං සරණං ගච්ඡාමි ဒုတိယံ පි සංඝං සරණං ගච්ඡාමි
Tatyampi buddhaṃ saraṇaṃ gacchāmi Tatyampi dhammaṃ saraṇaṃ gacchāmi Tatyampi saṅghaṃ saraṇaṃ gacchāmi Pānātipātā vēramaṇī sikkhapaдаṃ samādiyāmi Adinādānā vēramaṇī sikkhapadaṃ samādiyāmi Kāmesu miccācārā vēramaṇī sikkhapadaṃ samādiyāmi Musāvādā vēramaṇī sikkhapadaṃ samādiyāmi Surāmēraya majjapamādaṭṭhānā vēramaṇī sikkhapadaṃ samādiyāmi දැන් අතිගරු ජනාධිපතිතුමන්ට ගරු අග්‍රාමාත්‍යතුමන්ට අද දින පත්වීමට නියමිත නව කැබිනට් මණ්ඩලයට රාජ්‍ය අමාත්‍යවරුන් ඇතුළු සියලුම මැති ඇමතිවරුන්ට ආශිර්වාද කරමින් ආශිර්වාද පිරිත් සජ්ජායනා කිරීමයි යෙදී තිබෙන්නේ. ගෞරවනීය ත්‍රිනිකායික මහා සංඝරත්නයට ආරාධනය සඳහා. නමෝ තස්ස භගවතු අරහතෝ සම්මා සම්බුද්දස්ස නමෝ තස්ස භගවතු අරහතෝ සම්මා සම්බුද්දස්ස නමෝ තස්ස භගවතු අරහතෝ සම්මා සම්බුද්දස්ස ඉතිපිසෝ භගවා අරහං සම්මා සම්බුද්ධෝ විද්‍යාචරණ සම්පන්නෝ සුගතෝ ලෝකවිදෝ අනුත්තරෝ පුරිස ධම්මසාරති සත්තා දේව මනුස්සානං බුද්ධෝ භගවාති ස්වාක්ඛාතෝ භගවතා ධම්මෝ සම්නිට්ඨිකෝ අකාලිකෝ ඒහි පස්සිකෝ ඕපනයිකෝ පච්චත්තං වේදිතබ්බෝ විඤ්ඤෝයේතේ සුපටිපන්නෝ භගවතෝ ශාවක සංඝෝ උජුපටිපන්නෝ භගවතෝ ශාවක සංඝෝ ඥායපටිපන්නෝ භගවතෝ ශාවක සංඝෝ සාමීචි පටිපන්නෝ භගවතෝ ශාවක සංඝෝ යදිදං චත්තාරි පුරිස යුගානි අට්ඨ පුරිස පුග්ගලා ඒත භගවතෝ ශාවක සංඝෝ ආහුනේයෝ පාහුනේයෝ දක්ඛිනේයෝ අංජලි කරණීයෝ අනුත්තර පුඤ්ඤක්ඛෙත්තං ලෝකස්සාති ඒතේන සච්ච වජ්ජේන පාතු ත්වං රතනත්ත
නත්තයං ඒතේන සච්ච වජ්ජේන පාතු ත්වං රතනත්තයං ඒතේන සච්ච වජ්ජේන පාතු ත්වං රතනත්තයං මහා කරුණිකෝ නාතෝ හිතාය සබ්බ පානිනං පුරෙත්වා පාරමී සබ්බා පත්තෝ සම්බෝධි මුත්තමං ඒතේන සච්ච වජ්ජේන හෝතු තේ ජය මංගලං ජයන්තෝ බෝධියා මූලේ සක්ඛ්‍යානං නන්දි වද්දනෝ එවං තුයං ජයෝ හෝතු ජයස්සු ජය මංගලං සක්ඛත්වා බුද්ධ රතනං ඕසදං උත්තමං වරං හිතං දේව මනුස්සානං බුද්ධ තේජේන සොත්තිනා නස්සන්තු පද්දවා සබ්බේ දුක්ඛා උපසමෙන්තු තේ සක්ඛත්වා ධම්ම රතනං ඕසදං උත්තමං වරං පරිලාභෝපසමනං ධම්ම තේජේන සොත්තිනා නස්සන්තු පද්දවා සබ්බේ භයාවෝපසමෙන්තු තේ සක්ඛත්වා සංඝ රතනං ඕසදං උත්තමං වරං ආහුනේයං පාහුනේයං සංඝ තේජේන සොත්තිනා නස්සන්තු පද්දවා සබ්බේ රෝගාවෝපසමෙන්තු තේ යං කිංචි රතනං ලෝකේ විජ්ජති විවිධා පුතෝ රතනං බුද්ධ සමන්නත්ති තස්මා සොත්ති භවන්තු තේ යං කිංචි රතනං ලෝකේ විජ්ජති විවිධා පුතෝ රතනං ධම්ම සමන්නත්ති තස්මා සොත්ති භවන්තු තේ යං කිංචි රතනං ලෝකේ විජ්ජති විවිධා පුතෝ රතනං සංඝ සමන්නත්ති තස්මා සොත්ති භවන්තු තේ නත්ති මේ සරණං අඤ්ඤං බුද්ධෝ මේ සරණං වරං ඒතේන සච්ච වජ්ජේන හෝතු තේ ජය මංගලං නත්ති මේ සරණං අඤ්ඤං ධම්මෝ මේ සරණං වරං ඒතේන සච්ච වජ්ජේන හෝතු තේ ජය මංගලං නත්ති මේ සරණං අඤ්ඤං සංඝෝ මේ සරණං වරං ඒතේන සච්ච වජ්ජේන හෝතු තේ ජය මංගලං සබ්බීතියෝ විවජ්ජන්තෝ සබ්බ රෝගෝ විනාශතෝ මාතේ භවත්වන්තරායෝ සුඛී දීර්ඝායුකෝ භව සබ්බානුභාවේන සබ්බ ධම්මානුභාවේන
සබ්බ සංඝානුභාවේන බුද්ධ රතනං ධම්ම රතනං සංඝ රතනං තින්නං රතනානං ආනුභාවේන චතුරාසීති සහස්ස ධම්මක්ඛණ්ඩානුභාවේන පිටකත්තයානුභාවේන ජිනසාවකානුභාවේන සබ්බේ තේ රෝගා සබ්බේ තේ භයා සබ්බේ තේ අන්තරායා සබ්බේ තේ උපද්දවා සබ්බේ තේ දුන්නිමිත්තා සබ්බේ තේ අවමංගලා විනාශන්තු ආයුවඩ්ඩකෝ ධනවඩ්ඩකෝ සිරිවඩ්ඩකෝ යසවඩ්ඩකෝ බලවඩ්ඩකෝ වන්නවඩ්ඩකෝ සුඛවඩ්ඩකෝ හෝතු සබ්බදා දුක්ඛ රෝග භය වේරා සෝකා සන්තුචුපද්දවා අනේකා අන්තරායාපි විනාශන්තු ච තේජසා ජය සිද්ධි ධනං ලාභං සොත්ති භාග්‍යං සුඛං බලං සිරියායුච වන්නෝ ච භෝගං උද්ධිච යසවා සතවස්සා ච ආයුච ජීව සිද්ධි භවන්තු තේ භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ බුද්ධානුභාවේන සදා සොත්ති භවන්තු තේ භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ ධම්මානුභාවේන සදා සොත්ති භවන්තු තේ භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ සංඝානුභාවේන සදා සොත්ති භවන්තු තේ. උතුම් දළදා වහන්සේ ශ්‍රී ලාංකීය ජනතාවගේ රාජ්‍යත්වයේ සංකේතය. දළදා වහන්සේ වැඩ සිටින ඓතිහාසික කඳුකරේ සිංකඩකලපුර ශ්‍රී දළදා මාලිග පරිශ්‍රයේ ඉදිවුණු මේ ඓතිහාසික මගුල් මඩුව එදා රාජ මහාමාත්‍යාදීන් පත් කළ රටට වැදගත් තීන්දු තීරණගත් ඓතිහාසික ස්ථානයක්. ඒ ස්ථානයේ සිට ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ 7 වන විධායක ජනාධිපති ගෝඨාභය රාජපක්ෂ මැතිතුමන් සිය නායකත්වයේ ඔස්සේ රටේ අපේක්ෂාවන් ඉටු කරමින් සෞභාග්‍යයේ දැක්ම කරා රට රැගෙන යන්නට අවශ්‍ය කැබිනට් මණ්ඩලය රාජ්‍ය අමාත්‍යවරුන් දිස්ත්‍රික් සම්බන්ධීකරණ කමිටු සභාපතිවරුන් ඇතුළු රට කරවන මහ පිරිස අද මේ ඓතිහාසික දින උදෑසන පත්කර ගැනීමට නියමිතයි. දැන් අපේ රටේ අපේක්ෂාවන් දල්වමින් රටේ හෙට දවස පිළිබඳ ප්‍රසන්න හැඟුමන් අපට ඉතිරි කරමින් රටේ කොයිකාගේත් ආශිර්වාදයෙන් පත්වුණු ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ 7 වන විධායක ජනාධිපති ගෝඨාභය රාජපක්ෂ මැතිතුමනි, ඔබතුමන්ට ඉතාම ගෞරවයෙන් මේ ඓතිහාසික මගුල් මඩුවේ ඉදි කළ විශේෂ පීඨිකාවට ආරාධනා කරනවා අසුන් ගන්නා හැටියට. இந்த வேளையில் இலங்கை ஜனநாயக சோசியலிச குடியரசின் ஜனாதிபதி அதிமேன்மை தங்கிய
கோட்டாபே ராஜபக்ச அவர்களை பிரதான மேடைக்கு அழைக்கின்றோம். இங்கிருக்கின்ற இந்த ஏற்பாடு செய்யப்பட்ட நிகழ்வு அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சர்கள், ராஜாங்க அமைச்சர்கள் மற்றும் மாவட்ட ரீதியிலான மாவட்ட அபிவிருத்தி சபை தலைவர்கள், இணைத் தலைவர்களை அவர்களுக்கான நியமனங்களை வழங்கும் இந்த நிகழ்வை ஆரம்பித்து வைப்பதற்காக දැන් ගෞරවයෙන් ආරාධනා කරන්නේ රට ඉල්ලා සිටි නායකයා අපට තිලින කළ, රට ඉල්ලා සිටි නායකයාට ආශිර්වාදයක් කළ, අපේ රටට නිදහසේ හුස්ම ගන්නට අවශ්‍ය සුපසන් පරිසරය නිර්මාණය කළ, මොන තරම් බාධක කම් කටුළු පැන නැගුණත් ඉන්ද්‍රකීලයක් සේවාට මුහුණ දී රටේ තත්කාලීන අභියෝගයන් ජයගත්, මෙරටේ පිනට පහළ වුණු, තවමත් අපේ හදවත්වල ගැඹුරුම තැනක සටහන් වුණු ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ වර්තමාන ගරු අග්‍රාමාත්‍ය මහින්ද රාජපක්ෂ මැතිතුනි, ඔබතුමන්ටත් ගෞරවයෙන් ආරාධනා කරනවා මේ විශේෂ දිවුරුම් දීමේ පීඨිකාට. அடுத்ததாக எமது நாட்டில் நிரந்தர அமைதியை ஏற்படுத்திய, நீடித்த சமாதானத்தை ஏற்படுத்திய, பல சவால்களையும் வெற்றிகரமாக முகம் கொடுத்து மக்கள் மனங்களில் நிலைத்திருக்கக்கூடிய தலைவர், இலங்கை வாழ் மக்கள் மனதிலே என்றும் நிலைத்திருக்கக்கூடிய தலைவர், இலங்கை ஜனநாயக சோசியலிச குடியரசின் பிரதம மந்திரி மாண்புமிகு மஹிந்த ராஜபக்ச அவர்களை அன்புடன் மேடை கலைக்கின்றோம். අද දින දිවුරුම් දී පත්වීම් ලබන සියලුම කැබිනට් අමාත්‍යවරුන් සහ රාජ්‍ය අමාත්‍යවරුන්ගේ සාමූහික දිවුරුම් දීමයි. ඔබ වෙත ලබා දී ඇති ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ ආණ්ඩුක්‍රම ව්‍යවස්ථාවේ 4 වන උපලේඛනයේ සඳහන් ප්‍රතිඥාව ගරු අග්‍රාමාත්‍යතුමන් ප්‍රමුඛ කොටගෙන සාමූහිකව එකට දිවුරමින් ප්‍රතිඥා දෙන ලෙස ගෞරවයෙන් ඉල්ලා සිටිනවා. එහිදී තම තමන් ඔබගේ නම සඳහන් කොට මේ දිවුරම ප්‍රතිඥාව ආරම්භ කරන ලෙස ගෞරවයෙන් ඉල්ලා සිටිනවා. அடுத்து இன்று பதவி பிரமாணம் செய்து கொள்ள இருக்கின்ற அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சர்கள் மற்றும் ராஜாங்க அமைச்சர்களுக்கான கூட்டு பதவி பிரமாண பிரகடனம் இடம்பெறவிருக்கிறது. உங்களுக்கு வழங்கப்பட்டுள்ள அந்த கைப்பத்திரிகையில் அரசியல் அமைப்பின் 4ஆம் சரத்துக்கு அமைய வாசிக்கப்பட்ட அல்லது எழுதப்பட்ட அந்த வாசகங்களில் உங்களுடைய பெயரை இணைத்து கூட்டாக இந்த பதவி பிரமாண பிரகடனத்தில் இணைந்து கொள்ளும்படி அன்புடன் கேட்டுக்கொள்கிறோம். प्रजातांत्रिक समाजवादी जनपदी ආණ්ඩුක්‍රම ව්‍යවස්ථාව ආරක්ෂා කොට අනුගමනය කරන ශ්‍රී ලංකාවේ දේශයේ තුල වෙනම රාජ්‍ය පිහිටවීමට කෙලින් හෝ අන්‍ය ආකාරයකින් ශ්‍රී ලංකාව තුලදී හෝ එම් පිටතදී ආධාර දීම, අනුබල දීම, අනුග්‍රහය දැක්වීම, මුදල් යෙදවීම, ධෛර්ය දීම හෝ දේශනය කිරීම නොකරන බවටද ගෞරව බහුමානයෙන් යුක්තව ප්‍රකාශ කොට ප්‍රතිඥා දෙවොත් සියලු දෙනාටම අපගේ කෘතවේදීත්වය. அனைவருக்கும் நமது அன்பு கலந்த நன்றிகள். ප්‍රථමයෙන් යෙදී ඇත්තේ ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ වත්මන් ආණ්ඩුවේ රාජ්‍ය අමාත්‍යවරු දිවුරුම් දීම සහ පත්වීම් ලැබීමයි. முதலில் இடம்பெறுவது இலங்கை ஜனநாயக சோசியலிச குடியரசின் புதிய அரசாங்கத்தில் ராஜாங்க அமைச்சர்களாக நியமனம் பெறுகின்றவர்களுடைய பெயர் விவரங்கள். ප්‍රථමයෙන් රාජ්‍ය අමාත්‍යවරුන් ලෙස ගරු චමල් රාජපක්ෂ මැතිතුමා අභ්‍යන්තර, ආරක්ෂක, ස්වදේශ කටයුතු හා ආපදා කළමනාකරණ. முதலில் கௌரவ சமல் ராஜபக்ச அவர்கள் உள்ளக பாதுகாப்பு, உள்நாட்டு அலுவல்கள் மற்றும் அனர்த்த முகாமைத்துவம்.
கௌரவ சமல் ராஜபக்ச அவர்கள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார். உள்ளக பாதுகாப்பு, உள்நாட்டு அலுவல்கள் மற்றும் அனர்த்த முகாமைத்துவம். ගරු චමල් රාජපක්ෂ මැතිතුමා අභ්‍යන්තර ආරක්ෂක ස්වදේශ කටයුතු හා ආපදා කළමනාකරණ රාජ්‍ය අමාත්‍යතුමා. මීළඟට ගරු පියංකර ජයරත්න මැතිතුමා විදේශ රැකියා ප්‍රවර්තන හා වෙළඳපොළ විවිධාංගීකරණ. அடுத்ததாக கௌரவ பியங்கர ஜெயரட்ன அவர்கள் வெளிநாட்டு தொழில் வாய்ப்பு மேம்பாடு மற்றும் சந்தை பல்வகைப்படுத்தல். கௌரவ பியங்கர ஜெயரட்ன அவர்கள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார். வெளிநாட்டு தொழில் வாய்ப்பு மேம்பாடு மற்றும் சந்தை பல்வகைப்படுத்தல். ගරු පියංකර ජයරත්න මැතිතුමා විදේශ රැකියා ප්‍රවර්ධන හා වෙළඳපොළ විවිධාංගීකරණ රාජ්‍ය අමාත්‍ය. මීළඟට ගරු දුමින්ද දිසානායක මැතිතුමා සූර්ය බල සුළං හා ජල විදුලි ජනන ව්‍යාපෘති සංවර්ධන. அடுத்ததாக கௌரவ துமிந்த திசாநாயக் அவர்கள் சூரிய சக்தி, காற்று மற்றும் நீர் மின் உற்பத்தி கருத்திட்டம். கௌரவ துமிந்த திசாநாயக் அவர்கள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார். சூரிய சக்தி, காற்று மற்றும் நீர் மின் உற்பத்தி கருத்திட்டம். ගරු දුමින්ද දිසානායක මැතිතුමා සූර්ය බල සුළං හා ජල විදුලි ජනන ව්‍යාපෘති සංවර්ධන රාජ්‍ය අමාත්‍ය. මීළඟට ගරු දයාසිරි ජයසේකර මැතිතුමා බතික් අත්‍යන්ත්‍ර රෙදි හා දේශීය ඇඟලුම් නිෂ්පාදන රාජ්‍ය අමාත්‍ය. அடுத்ததாக கௌரவ தயாசிரி ஜெயசேகர் அவர்கள் பேட்டிக், கைத்தறி துணிகள் மற்றும் உள்நாட்டு ஆடை உற்பத்தி. கௌரவ தயாசிரி ஜெயசேகர அவர்கள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார். பத்திக், கைத்தறி துணிகள் மற்றும் உள்நாட்டு ஆடை உற்பத்தி. ගරු දයාසිරි ජයසේකර මැතිතුමා බතික් අත්‍යන්ත්‍ර රෙදි හා දේශීය ඇඟලුම් නිෂ්පාදන පිළිබඳ රාජ්‍ය අමාත්‍යවරයා. මීළඟට ගරු ලසන්ත අලගියවන්න මැතිතුමා සමූපකාර සේවා, අලවි සංවර්ධන හා පාරිභෝගික ආරක්ෂණ. அடுத்து கௌரவ லசந்த அழகியவண்ண அவர்கள் கூட்டுறவு சேவைகள், சந்தைப்படுத்தல் அபிவிருத்தி மற்றும் நுகர்வோர் பாதுகாப்பு. கூட்டுறவு சேவைகள், சந்தைப்படுத்தல் அபிவிருத்தி மற்றும் நுகர்வோர் பாதுகாப்பு ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ லசந்த அழகியவண்ண அவர்கள்.
සමුපකාර සේවා අලවි සංවර්ධන හා පාරිභෝගික ආරක්ෂණ රාජ්‍ය අමාත්‍යවරයා ගරු ලසන්ත අලගිවන්න මැතිතුමා. ඊළඟට සුදර්ශනී ප්‍රනාන්දු පුල්ලේ මැතිනිය බන්ධනාගාර ප්‍රතිසංස්කරණ හා සිරකරුවන් පුනරුත්ථාපන. அடுத்து கௌரவ சுதர்ஷினி பெர்னாண்டோ புள்ளே அவர்கள் சிறைச்சாலைகள் மறுசீரமைப்பு மற்றும் சிறை கைதிகள் புனர்வாழ்வளிப்பு. சிறைச்சாலைகள் மறுசீரமைப்பு மற்றும் சிறை கைதிகள் புனர்வாழ்வு ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சுதர்ஷினி பெர்னாண்டோ புள்ளே அவர்கள். බන්ධනාගාර ප්‍රතිසංස්කරණ හා සිරකරුවන් පුනරුත්ථාපන පිළිබඳ රාජ්‍ය අමාත්‍යතුමිය ගරු සුදර්ශනී ප්‍රනාන්දු පුල්ලේ මැතිනිය. මීළඟ රාජ්‍ය අමාත්‍යවරයා ගරු අරුන්දික ප්‍රනාන්දු මැතිතුමා පොල් කිතුල් තල් හා රබර් වගා ප්‍රවර්ධනය හා ආශ්‍රිත කාර්මික භාණ්ඩ නිෂ්පාදන හා අපනයන විවිධාංගීකරණ. அடுத்து கௌரவ அருந்திக பெர்னாண்டோ அவர்கள் தென்னை கித்துள் பனை மற்றும் ரப்பர் செய்கை மேம்பாடு மற்றும் அது சார்ந்த கைத்தொழில் பண்டங்கள் உற்பத்தி மற்றும் ஏற்றுமதி பல்வகைப்படுத்தல். தென்னை கித்துள் பனை மற்றும் ரப்பர் செய்கை மேம்பாடு மற்றும் அது சார்ந்த கைத்தொழில் பண்டங்கள் உற்பத்தி மற்றும் ஏற்றுமதி பல்வகைப்படுத்தல் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ அருந்திக பெர்னாண்டோ அவர்கள். පොල් කිතුල් තල් හා රබර් වගා ප්‍රවර්ධන හා ආශ්‍රිත කාර්මික භාණ්ඩ නිෂ්පාදන හා අපනයන විවිධාංගීකරණ රාජ්‍ය අමාත්‍යවරයා ගරු අරුන්දික ප්‍රනාන්දු මැතිතුමා. ඊළඟට ගරු නිමල් ලන්සා මැතිතුමා ග්‍රාමීය මාර්ග හා අවශේෂ යටිතල පහසුකම්. அடுத்ததாக கௌரவ நிமால் லன்சா அவர்கள் கிராமிய வீதிகள் மற்றும் ஏனைய உட்கட்டமைப்பு வசதிகள். கிராமிய வீதிகள் மற்றும் ஏனைய உட்கட்டமைப்பு வசதிகள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ நிமல் லன்சா அவர்கள். ග්‍රාමීය මාර්ග හා අවශේෂ යටිතල පහසුකම් පිළිබඳ රාජ්‍ය අමාත්‍ය ගරු නිමල් ලන්සා මැතිතුමා. ඊළඟට ගරු ජයන්ත සමරවීර මැතිතුමා ගුදම් පහසුකම් බහලුම් අංගන වරාය සැපයුම් පහසුකම් හා බෝට්ටු හා නැව් කර්මාන්ත සංවර්ධන රාජ්‍ය අමාත්‍ය. அடுத்ததாக
கௌரவ ஜயந்த சமரவீர அவர்கள் குத வசதிகள், கொள்கலன் முனையங்கள், துறைமுக வளங்கள் வசதிகள், இயந்திர படகுகள் மற்றும் கப்பல் தொழில் அபிவிருத்தி ராஜாங்க அமைச்சராக, குத வசதிகள், கொள்கலன் முனையங்கள், துறைமுக வளங்கள் வசதிகள், இயந்திர படகுகள் மற்றும் கப்பல் தொழில் அபிவிருத்தி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ ஜயந்த சமரவீர அவர்கள். ගුදම් පහසුකම් බහලුම් අංගන වරාය සැපයු පහසුකම් හා බෝට්ටු හා නැව් කර්මාන්ත සංවර්ධන රාජ්‍ය අමාත්‍ය ගරු ජයන්ත සමරවීර මැතිතුමා. මීළඟට ගරු රොෂාන් රණසිංහ මැතිතුමා ඉඩම් කළමනාකරන කටයුතු රාජ්‍ය ව්‍යාපාර ඉඩම් හා දේපල සංවර්ධන රාජ්‍ය අමාත්‍යවරයා. அடுத்ததாக கௌரவ ரோஷான் ரணசிங் அவர்கள் காணி முகாமைத்துவ அலுவல்கள் மற்றும் அரச தொழில் முயற்சி காணிகள் மற்றும் சொத்துக்கள் அபிவிருத்தி. காணி முகாமைத்துவ அலுவல்கள் மற்றும் அரச தொழில் முயற்சி காணிகள் மற்றும் சொத்துக்கள் அபிவிருத்தி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ ரோஷான் ரணசிங் அவர்கள். ඉඩම් කළමනාකරන කටයුතු රාජ්‍ය ව්‍යාපාර ඉඩම් හා දේපල සංවර්ධන පිළිබඳ රාජ්‍ය අමාත්‍යවරයා ගරු රොෂාන් රණසිංහ මැතිතුමා. මීළඟට ගරු කනක හේරත් මැතිතුමා සමාගම් වතු ප්‍රතිසංස්කරණ තේ වතු ආශ්‍රිත භෝග වගා තේ කර්මාන්ත ශාලා නවීකරණය හා තේ අපනයන ප්‍රවර්ධන රාජ්‍ය අමාත්‍යවරයා. அடுத்ததாக கௌரவ கனக ஹேரத் அவர்கள் கம்பெனி தோட்டங்களை சீர்திருத்துதல், தேயிலை தோட்டங்கள் சார்ந்த பயிற்சிகைகள் மற்றும் தேயிலை தொழிற்சாலைகளை நவீனமயப்படுத்தல் மற்றும் தேயிலை ஏற்றுமதி மேம்பாடு. கம்பெனி தோட்டங்களை சீர்திருத்துதல், தேயிலை தோட்டங்கள் சார்ந்த பயிற்சிகைகள் மற்றும் தேயிலை தொழிற்சாலைகளை நவீனமயப்படுத்தல் மற்றும் தேயிலை ஏற்றுமதி மேம்பாட்டு ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ கனக ஹேரத் அவர்கள். සමාගම් වතු ප්‍රතිසංස්කරණ, තේ
තේවතු ආශ්‍රිත භෝග වගා තේ කර්මාන්ත ශාලා නවීකරණය හා තේ අපනයන ප්‍රවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු කනක හේරත් මැතිතුමා. මීළඟට ගරු විදුර වික්‍රමනායක මැතිතුමා ජාතික උරුම ප්‍රාසංග කලා හා கிராமிய கலா ஷில்பி பிரவர்த்தன கட்டயுத்து ராஜ்ய அமாத்தியவரையா லெස. அடுத்ததாக கௌரவ விதுர விக்ரமநாயக் அவர்கள் தேசிய மரபுரிமைகள் அருங்கலைகள் மற்றும் கிராமிய சிற்பக்கலைகள் மேம்பாட்டு அலுவல்கள். தேசிய மரபுரிமைகள் அருங்கலைகள் மற்றும் கிராமிய சிற்பக்கலைகள் மேம்பாட்டு அலுவல்கள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ விதுர விக்ரமநாயக்க அவர்கள். ජාතික උරුම ප්‍රාසංග කලා හා ග්‍රාමිය කලා ශිල්පී ප්‍රවර්ධන කටයුතු රාජ්‍ය අමාත්‍ය ගරු විදුර වික්‍රමනායක මැතිතුමා. මීළඟට ගරු ජානක වක්කුඹුර මැතිතුමා උක් බඩයිරිඟු කජු ගම්මිරිස් කුරුඳු කරාඹු නැටි බුලත් ඇතුළු කුඩා වැවිලි බෝග වගා සංවර්ධනයේ ආශ්‍රිත කර්මාන්ත හා අපනයන ප්‍රවර්ධන. அடுத்ததாக கௌரவ ஜானக வக்கும்புர அவர்கள் கரும்பு சோளம் மரமுந்திரிகை மிளகு கருவா கராம்பு வெற்றிலை உள்ளிட்ட சிறு பெருந்தோட்ட பயிற்சிகை அபிவிருத்தி மற்றும் அது சார்ந்த கைத்தொழில்கள் மற்றும் ஏற்றுமதி மேம்பாடு. கரும்பு சோளம் மரமுந்திரிகை மிளகு கருவா கராம்பு வெற்றிலை உள்ளிட்ட சிறு பெருந்தோட்ட பயிற்சிகை அபிவிருத்தி மற்றும் அது சார்ந்த கைத்தொழில்கள் மற்றும் ஏற்றுமதி மேம்பாட்டு ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ ஜானக வக்கும்புர அவர்கள். උක් බඩයිරිඟු කජු ගම්බිරිස් කුරුඳු කරාඹු නැටි බුලත් ඇතුළු කුඩා වැවිලි බෝග වගා සංවර්ධනයේ ආශ්‍රිත කර්මාන්ත හා අපනයන ප්‍රවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු ජානක වක්කුඹුර මැතිතුමා. මීළඟට ගරු විජිත බේරුගොඩ මැතිතුමා දහම් පාසල් භික්ෂු අධ්‍යාපන පිරිවෙන් හා බෞද්ධ විශ්වවිද්‍යාල. அடுத்ததாக கௌரவ விஜித வேறுகொட அவர்கள் அறநெறி பாடசாலைகள் பிக்குமார் கல்வி பிரிவினாக்கள் மற்றும் பௌத்த பல்கலைக்கழகங்கள். அறநெறி பாடசாலைகள் பிக்குமார் கல்வி பிரிவினாக்கள் மற்றும் பௌத்த பல்கலைக்கழகங்கள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ விஜித பேருகொட அவர்கள்.
දහම් පාසල් භික්ෂු අධ්‍යාපන පිරිවෙන් හා බෞද්ධ විශ්වවිද්‍යාල රාජ්‍ය අමාත්‍යවරයා ගරු විජිත බේරුගොඩ මැතිතුමා. මිළඟට ගරු ශෙහාන් සේමසිංහ මැතිතුමා. සමෘද්ධි ගෘහ ආර්ථික ක්ෂුද්‍ර මූල්‍ය ස්වයං රැකියා ව්‍යාපාර සංවර්ධන හා ඌන උපයෝජන රාජ්‍ය සම්පත් සංවර්ධන රාජ්‍ය අමාත්‍යවරයා. அடுத்ததாக கௌரவ ஷெஹான் சேமசிங் அவர்கள் சமுர்தி வதிவிட பொருளாதார நுண் நிதிய சுயதொழில் வியாபார அபிவிருத்தி மற்றும் கீழ் உழைப்பு பயன்பாட்டு அரச வளங்கள் அபிவிருத்தி. சமுர்தி வதிவிட பொருளாதார நுண்நிதிய சுயதொழில் வியாபார அபிவிருத்தி மற்றும் கீழ் உழைப்பு பயன்பாட்டு அரச வளங்கள் அபிவிருத்தி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ ஷெஹான் சேமசிங் அவர்கள். සමෘද්ධි ගෘහ ආර්ථික ක්ෂුද්‍ර මූල්‍ය ස්වයං රැකියා ව්‍යාපාර සංවර්ධන හා ඌන උපයෝජන රාජ්‍ය සම්පත් සංවර්ධන රාජ්‍ය අමාත්‍ය ගරු ශෙහාන් සේමසිංහ මැතිතුමා. මිළඟට ගරු මොහන්ද සිල්වා මැතිතුමා. පොහොර නිෂ්පාදන හා සැපයුම් රසායනික පොහොර හා කෘමිනාශක භාවිත නියාමන. அடுத்ததாக கௌரவ மொஹான் டிசில்வா அவர்கள் உர உற்பத்தி மற்றும் வழங்கல்கள் ரசாயன உரங்கள் மற்றும் கிருமி நாசினி பாவனை ஒழுங்குறுத்துகை. உர உற்பத்தி மற்றும் வழங்கல்கள் ரசாயன உரங்கள் மற்றும் கிருமிநாசினி பாவனை ஒழுங்குறுத்துகை ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ மொஹான் டிசில்வா அவர்கள். පොහොර නිෂ්පාදන හා සැපයුම් රසායනික පොහොර හා කෘමිනාශක භාවිත නියාමන රාජ්‍ය අමාත්‍යවරයා ගරු මොහන්ද සිල්වා මැතිතුමා. මීළඟට ගරු ලොහාන් රත්වත්ත මැතිතුමා. මැණික් හා ස්වර්ණාභරණ ආශ්‍රිත කර්මාන්ත රාජ්‍ය අමාත්‍ය. அடுத்ததாக கௌரவ லொஹான் ரத்வத்தே அவர்கள் ரத்தினக்கல் தங்க ஆபரணங்கள் மற்றும் கனிய வளங்கள் சார்ந்த கைத்தொழில். ரத்தினக்கல் தங்க ஆபரணங்கள் மற்றும் கனிய வளங்கள் சார்ந்த கைத்தொழில் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ லொஹான் ரத்வத்தே அவர்கள். මැණික් හා ස්වර්ණාභරණ ආශ්‍රිත කර්මාන්ත රාජ්‍ය අමාත්‍යවරයා ගරු ලොහාන් රත්වත්ත මැතිතුමා. මීළඟට ගරු දිලුම් අමුණගම මැතිතුමා. වාහන නියාමනය බස් රථ ප්‍රවාහන සේවා හා දුම්රිය මැදිරි හා මෝටර් රථ කර්මාන්ත රාජ්‍ය අමාත්‍යවරයා. அடுத்ததாக கௌரவ திலும் அமுனுகம அவர்கள் வாகன ஒழுங்குறுத்துகை பேருந்து போக்குவரத்து சேவைகள் மற்றும் புகையிரத பெட்டிகள் மற்றும் மோட்டார் வாகன கைத்தொழில்.
வாகன ஒழுங்குறுத்துகை, பேருந்து போக்குவரத்து சேவைகள் மற்றும் புகையிரத பெட்டிகள் மற்றும் மோட்டார் வாகன கைத்தொழில் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ திலும் அமுனுகம அவர்கள். වාහන නියාමනය, බස් රථ ප්‍රවාහන සේවා හා දුම්රිය මැදිරි හා මෝටර් රථ කර්මාන්ත රාජ්‍ය අමාත්‍යවරයා ගරු දිලුම් අමුණුගම මැතිතුමා. මීළඟට ගරු විමලවීර දිසානායක මැතිතුමා. වනජීවී රැකවරණය, අලිවැට හා අගල් ඉදිකිරීම ඇතුළු ආරක්ෂිත වැඩපිළිවෙළවල් හා කැලෑ නැවත වගා කිරීම හා වන සම්පත් සංවර්ධන රාජ්‍ය අමාත්‍යවරයා. அடுத்ததாக கௌரவ விமலவீர திசாநாயக் அவர்கள் வன ஜீவராசிகள் பாதுகாப்பு, யானை வேலி மற்றும் அகழிகளை நிர்மாணித்தல் உள்ளிட்ட பாதுகாப்பு நடவடிக்கைகள். வன ஜீவராசிகள் பாதுகாப்பு, யானை வேலி மற்றும் அகழிகளை நிர்மாணித்தல் உள்ளிட்ட பாதுகாப்பு நடவடிக்கைகள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ விமலவீர திசாநாயக் அவர்கள். වනජීවී රැකවරණය, අලිවැට හා අගල් ඉදිකිරීම ඇතුළු ආරක්ෂිත වැඩපිළිවෙළවල් හා කැලෑ නැවත වගා කිරීම හා වන සම්පත් සංවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු විමලවීර දිසානායක මැතිතුමා. මීළඟට ගරු තාරක බාලසූරිය මැතිතුමා. කලාපීය සහයෝගීතා කටයුතු පිළිබඳ රාජ්‍ය අමාත්‍යවරයා. அடுத்ததாக கௌரவ தாரக பாலசூரி அவர்கள் பிராந்திய உறவுகள் நடவடிக்கைகள். பிராந்திய உறவு நடவடிக்கைகள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ தாரக பாலசூரி அவர்கள். කලාපීය සහයෝගිතා කටයුතු පිළිබඳ රාජ්‍ය අමාත්‍යවරයා ගරු තාරක බාලසූරිය මැතිතුමා. මීළඟට ගරු ඉන්දික අනුරුද්ධ මැතිතුමා. ග්‍රාමීය නිවාස හා ඉදිකිරීම් හා ගොඩනැගිලි ද්‍රව්‍ය කර්මාන්ත ප්‍රවර්ධන. அடுத்ததாக கௌரவ இந்திக்க அனுருத்த அவர்கள் கிராமிய வீடமைப்பு மற்றும் நிர்மாணத்துறை மற்றும் கட்டிடப் பொருள் கைத்தொழில். கிராமிய வீடமைப்பு மற்றும் நிர்மாணத்துறை மற்றும் கட்டிடப் பொருள் கைத்தொழில் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ இந்திக்க அனுருத்த அவர்கள். ග්‍රාමීය නිවාස හා ඉදිකිරීම් හා ගොඩනැගිලි ද්‍රව්‍ය කර්මාන්ත ප්‍රවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු ඉන්දික අනුරුද්ධ මැතිතුමා. මීළඟට ගරු කංචන විජේසේකර මැතිතුමා. විසිතුරු මසුන්, මිරිදිය මත්ස්‍ය හා
ඉස්සන් ඇති කිරීම, දීවර වරාය සංවර්ධන, බහුදින දීවර කටයුතු හා මත්ස්‍ය අපනයන. அடுத்ததாக கௌரவ கஞ்சன விஜயசேகர் அவர்கள் அலங்கார மீன்கள், நன்னீர் மீன்கள், இறால்களை வளர்த்தல், கடற்றொழில் துறைமுகங்கள் அபிவிருத்தி, பல நாள் கடற்றொழில் அலுவல்கள் மற்றும் மீன் ஏற்றுமதி. அலங்கார மீன்கள், நன்னீர் மீன்கள், இறால்கள் வளர்த்தல், கடற்றொழில் துறைமுகங்கள் அபிவிருத்தி, பல நாள் கடற்றொழில் அலுவல்கள் மற்றும் மீன் ஏற்றுமதி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ காஞ்சன விஜயசேகர் அவர்கள். විසිතුරු මසුන් මිරිදිය මත්ස්‍ය හා ඉස්සන් ඇති කිරීම, දීවර වරාය සංවර්ධන, බහුදින දීවර කටයුතු හා මත්ස්‍ය අපනයන රාජ්‍ය අමාත්‍යවරයා ගරු කංචන විජේසේකර මැතිතුමන්. මීළඟට ගරු සනත් නිශාන්ත මැතිතුමා ග්‍රාමීය හා ප්‍රාදේශීය පානීය ජල සම්පාදන ව්‍යාපෘති සංවර්ධන. அடுத்ததாக கௌரவ சனத் நிஷாந்த் அவர்கள் கிராமிய மற்றும் பிரதேச நீர் கருத்திட்ட அபிவிருத்தி. கிராமிய மற்றும் பிரதேச நீர் கருத்திட்ட அபிவிருத்தி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சனத் நிஷாந்த் அவர்கள். ග්‍රාමීය හා ප්‍රාදේශීය පානීය ජල සම්පාදන ව්‍යාපෘති සංවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු සනත් නිශාන්ත මැතිතුමා. මීළඟට ගරු සිරිපාල ගම්ලත් මැතිතුමා මහවැලි කලාප ආශ්‍රිත ඇලවේලි හා ජනාවාස பொது යටිතල පහසුකම් සංවර්ධන. அடுத்ததாக கௌரவ சிரிபால கம்லத் அவர்கள் மகாவலி வலயங்களை அண்டியுள்ள கால்வாய்களின் அகழிகள் மற்றும் குடியிருப்புகள், பொது உட்கட்டமைப்பு வசதிகள். மகாவலி வலயங்களை அண்டியுள்ள கால்வாய்களின் அகழிகள் மற்றும் குடியிருப்புகள், பொது உட்கட்டமைப்பு வசதிகள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சிரிபால கமலத் அவர்கள். මහවැලි කලාප ආශ්‍රිත ඇලවේලි හා ජනාවාස පොදු යටිතල පහසුකම් සංවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු සිරිපාල ගම්ලත් මැතිතුමා. මීළඟට ගරු සරත් වීරසේකර මැතිතුමා පළාත් සභා හා පළාත් පාලන කටයුතු. அடுத்ததாக கௌரவ சரத் வீரசேகர் அவர்கள் மாகாண சபைகள் மற்றும் உள்ளூராட்சி.
மாகாண சபைகள் மற்றும் உள்ளூராட்சி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சரத் வீரசேகர அவர்கள். පළාත් සභා හා පළාත් පාලන කටයුතු රාජ්‍ය අමාත්‍යවරයා ගරු සරත් වීරසේකර මැතිතුමා. මීළඟට ගරු අනුරාධ ජයරත්න මැතිතුමා. ග්‍රාමීය කුඹුරු හා ආශ්‍රිත වැව් ජලාස හා වාරිමාර්ග සංවර්ධන. அடுத்ததாக கௌரவ அனுராத ஜெயரத்ன அவர்கள் கிராமிய வயல் நிலங்கள் மற்றும் அண்டியுள்ள குளங்கள், நீர்த்தேக்கங்கள் மற்றும் நீர்ப்பாசன அபிவிருத்தி. கிராமிய வயல் நிலங்கள் மற்றும் அண்டியுள்ள குளங்கள், நீர்த்தேக்கங்கள் மற்றும் நீர்ப்பாசன அபிவிருத்தி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ அனுராத ஜெயரத்ன அவர்கள். ග්‍රාමීය කුඹුරු හා ආශ්‍රිත වැව් ජලාස හා වාරිමාර්ග සංවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු අනුරාධ ජයරත්න මැතිතුමා. මීළඟට ගරු සදාසිවම් ව්‍යාලේන්ද්‍රන් මැතිතුමා. තැපැල් සේවා හා ජනමාධ්‍යවේදී වෘත්තීය සංවර්ධන. அடுத்ததாக கௌரவ சதாசிவம் வியாளேந்திரன் அவர்கள் தபால் சேவைகள் மற்றும் வெகுசன ஊடக தொழில் அபிவிருத்தி. தபால் சேவைகள் மற்றும் வெகுசன ஊடக தொழில் அபிவிருத்தி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சதாசிவம் வியாளேந்திரன் அவர்கள். තැපැල් සේවා හා ජනමාධ්‍යවේදී වෘත්තීය සංවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු සදාසිවම් ව්‍යාලේන්ද්‍රන් මැතිතුමා. මීළඟට ගරු තේනුක විධානගමගේ මැතිතුමා. ග්‍රාමීය හා පාසැල් ක්‍රීඩා යටිතල පහසුකම් ප්‍රවර්ධන. அடுத்ததாக கௌரவ தேனுக விதான கமகே அவர்கள் கிராமிய மற்றும் பாடசாலை விளையாட்டு உட்கட்டமைப்பு வசதிகள் மேம்பாடு. கிராமிய மற்றும் பாடசாலை விளையாட்டு உட்கட்டமைப்பு வசதிகள் மேம்பாட்டு ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ தேனுக விதான கமகே அவர்கள். ග්‍රාමීය හා පාසැල් ක්‍රීඩා යටිතල පහසුකම් ප්‍රවර්තන රාජ්‍ය අමාත්‍යවරයා තේනුක විධානගමගේ මැතිතුමා. මීළඟට ගරු සිසිර ජයකොඩි මැතිතුමා. දේශීය වෙදකම් ප්‍රවර්ධන ග්‍රාමීය හා ආයුර්වේද රෝහල් සංවර්ධන හා ප්‍රජා සෞඛ්‍ය. அடுத்ததாக
கௌரவ சிசிர ஜெயக்கொடி அவர்கள் சுதேச வைத்திய முறைகளின் மேம்பாடு, கிராமிய மற்றும் ஆயுர்வேத வைத்தியசாலைகள் அபிவிருத்தி மற்றும் சமூக சுகாதாரம். சுதேச வைத்திய முறைகளின் மேம்பாடு, கிராமிய மற்றும் ஆயுர்வேத வைத்தியசாலைகள் அபிவிருத்தி மற்றும் சமூக சுகாதாரம் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சிசிர ஜெயக்கொடி அவர்கள். දේශීය වෙදකම් ප්‍රවර්ධන, ග්‍රාමීය හා ආයුර්වේද රෝහල් සංවර්ධන හා ප්‍රජා සෞඛ්‍ය රාජ්‍ය අමාත්‍යවරයා ගරු සිසිර ජයකොඩි මැතිතුමා. මීළඟට ගරු පියල් නිශාන්තද සිල්වා මැතිතුමා. කාන්තා හා ළමා සංවර්ධන, පෙර පාසැල් හා ප්‍රාථමික අධ්‍යාපන, පාසැල් යටිතල පහසුකම් හා අධ්‍යාපන සේවා. அடுத்ததாக கௌரவ பியால் நிஷாந்த டிசில்வா அவர்கள் மகளிர் மற்றும் சிறுவர் அபிவிருத்தி, முன்பள்ளி மற்றும் ஆரம்ப கல்வி, அறநெறி பாடசாலைகள், கல்வி சேவைகள் மற்றும் பாடசாலை உட்கட்டமைப்பு வசதிகள். மகளிர் மற்றும் சிறுவர் அபிவிருத்தி, முன்பள்ளி மற்றும் ஆரம்ப கல்வி, அறநெறி பாடசாலைகள், கல்வி சேவைகள் மற்றும் பாடசாலைகள் உட்கட்டமைப்பு வசதிகள். மகளிர் மற்றும் சிறுவர் அபிவிருத்தி, முன்பள்ளி மற்றும் ஆரம்ப கல்வி, அறநெறி பாடசாலைகள், கல்வி சேவைகள் மற்றும் பாடசாலை உட்கட்டமைப்பு வசதிகள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ பியால் நிஷாந்த டிசில்வா அவர்கள். කාන්තා හා ළමා සංවර්ධන, පෙර පාසල් හා ප්‍රාථමික අධ්‍යාපන, පාසැල් යටිතල පහසුකම් හා අධ්‍යාපන සේවා රාජ්‍ය අමාත්‍යවරයා ගරු පියල් නිශාන්තද සිල්වා මැතිතුමා. මීළඟට ගරු ප්‍රසන්න රණවීර මැතිතුමා වේවැල්, පිත්තල, මැටි, ලීබඩු සහ ග්‍රාමීය කර්මාන්ත ප්‍රවර්ධන. அடுத்ததாக கௌரவ பிரசன்ன ரணவீர அவர்கள் பிரம்புகள், பித்தளை, மட்பாண்டங்கள், மரப்பொருட்கள் மற்றும் கிராமிய கைத்தொழில் மேம்பாடு. பிரம்புகள், பித்தளை, மட்பாண்டங்கள், மரப்பொருட்கள் மற்றும் கிராமிய கைத்தொழில் மேம்பாட்டு ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ பிரசன்ன ரணவீர் அவர்கள். වේවැල්, පිත්තල, මැටි, ලීබඩු සහ ග්‍රාමීය කර්මාන්ත ප්‍රවර්ධන රාජ්‍ය අමාත්‍යවරයා ප්‍රසන්න රණවීර මැතිතුමා. මීළඟට ගරු ඩී.වී. චානක මැතිතුමා ගුවන් සේවා හා අපනයන කලාප සංවර්ධන. அடுத்ததாக கௌரவ டி.வி. சானக அவர்கள் விமான சேவைகள் மற்றும் ஏற்றுமதி வலயங்கள் அபிவிருத்தி.
விமான சேவைகள் மற்றும் ஏற்றுமதி வலயங்கள் அபிவிருத்தி ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ டி.வி. சானக் அவர்கள். ගුවන් සේවා හා අපනයන කලාප සංවර්ධන රාජ්‍ය අමාත්‍යවරයා ගරු ඩී.වී. චානක මැතිතුමා. මීළඟට ගරු ඩී.බී. හේරත් මැතිතුමා පසු සම්පත් ගොවිපළ ප්‍රවර්ධන හා කිරි හා බිත්තර ආශ්‍රිත කර්මාන්ත. அடுத்ததாக கௌரவ டி.பி. ஹேராத் அவர்கள் கால்நடை வளங்கள், பண்ணைகள் மேம்பாடு, பால் மற்றும் முட்டை சார்ந்த தொழில். கால்நடை வளங்கள், பண்ணைகள் மேம்பாடு, பால் மற்றும் முட்டை சார்ந்த தொழில் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ டி.பி. ஹேராத் அவர்கள். පසු සම්පත් ගොවිපොළ ප්‍රවර්ධන හා කිරි හා බිත්තර ආශ්‍රිත කර්මාන්ත රාජ්‍ය අමාත්‍යවරයා ගරු ඩී.බී. හේරත් මැතිතුමා. මීළඟට ගරු ශෂීන්ද්‍ර රාජපක්ෂ මැතිතුමා වී හා ධාන්‍ය, කාබනික ආහාර, එළවලු, පළතුරු, මිරිස්, ලුණු හා අර්තාපල් වගා ප්‍රවර්ධන, බීජ නිෂ්පාදන හා උසස් තාක්ෂණික කෘෂිකර්ම. அடுத்ததாக கௌரவ சஷீந்திர ராஜபக்ச அவர்கள் நெல் மற்றும் தானிய வகைகள், சேதன உணவுகள், மரக்கறிகள், பழ வகைகள், மிளகாய், வெங்காயம் மற்றும் உருளைக்கிழங்கு செய்கை மேம்பாடு, விதை உற்பத்தி மற்றும் உயர் தொழில்நுட்பம். நெல் மற்றும் தானிய வகைகள், சேதன உணவுகள், மரக்கறிகள், பழ வகைகள், மிளகாய், வெங்காயம் மற்றும் உருளைக்கிழங்கு செய்கை மேம்பாடு, விதை உற்பத்தி மற்றும் உயர் தொழில்நுட்பம் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சஷீந்திர ராஜபக்ச அவர்கள். වී හා ධාන්‍ය, කාබනික ආහාර, එළවලු, පළතුරු, මිරිස්, ලුණු හා අර්තාපල් වගා ප්‍රවර්ධන, බීජ නිෂ්පාදන හා උසස් තාක්ෂණික කෘෂිකර්ම රාජ්‍ය අමාත්‍යවරයා ගරු ශෂීන්ද්‍ර රාජපක්ෂ මැතිතුමා. මීළඟට ගරු නාලක ගොඩහේවා මැතිතුමා. නාගරික සංවර්ධන, වෙරළ සංරක්ෂණ, අපද්‍රව්‍ය බැහැරලීම හා ප්‍රජා පවිත්‍රතා කටයුතු. அடுத்ததாக கௌரவ நாலக கொடஹேவ அவர்கள் நகர அபிவிருத்தி, கரையோர பாதுகாப்பு, கழிவுப் பொருள் அகற்றிகை மற்றும் சமுதாய தூய்மைப்படுத்தல். நகர அபிவிருத்தி, கரையோர பாதுகாப்பு, கழிவுப் பொருள் அகற்றுகை மற்றும் சமுதாய தூய்மைப்படுத்தல் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ நாளக கொடஹேவ அவர்கள்.
නාගරික සංවර්ධන වෙරළ සංරක්ෂණ අපද්‍රව්‍ය බැහැරලීම හා ප්‍රජා පවිත්‍රතා කටයුතු රාජ්‍ය අමාත්‍යවරයා ගරු නාලක ගොඩහේවා මැතිතුමා. මීළඟට ගරු ජීවන් තොණ්ඩමන් මැතිතුමා වතු නිවාස හා பிரஜா යටිතල පහසුකම්. அடுத்ததாக கௌரவ ஜீவன் தொண்டமான் அவர்கள் தோட்ட வீடமைப்பு மற்றும் சமுதாய உட்கட்டமைப்பு வசதிகள். தோட்ட வீடமைப்பு மற்றும் சமுதாய உட்கட்டமைப்பு வசதிகள் ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ ஜீவன் தொண்டமான் அவர்கள். වතු නිවාස හා ප්‍රජා යටිතල පහසුකම් රාජ්‍ය අමාත්‍යවරයා ගරු ජීවන් තොණ්ඩමාන් මැතිතුමා. මීළඟට ගරු අජිත් නිවාඩ් කබ්‍රාල් මැතිතුමා මුදල් හා ප්‍රාග්ධන වෙළඳපොළ සහ රාජ්‍ය ව්‍යවසාය ප්‍රතිසංස්කරණ. அடுத்ததாக கௌரவ அஜித் நிவாட் கப்ரால் அவர்கள் நிதி மூலதன சந்தை மற்றும் அரச தொழில் முயற்சி மறுசீரமைப்பு. நிதி மூலதன சந்தை மற்றும் அரச தொழில் முயற்சி மறுசீரமைப்பு ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ அஜித் நிவாட் கப்ரால் அவர்கள். මුදල් හා ප්‍රාග්ධන වෙළඳපොළ සහ රාජ්‍ය ව්‍යවසාය ප්‍රතිසංස්කරණ රාජ්‍ය අමාත්‍යවරයා ගරු අජිත් නිවාඩ් කබ්‍රාල් මැතිතුමා. මීළඟට ගරු සීතා අරඹපොළ මැතිතුමිය. නිපුණතා සංවර්ධන වෘත්තීය අධ්‍යාපන පර්යේෂණ හා නව නිපැයුම්. அடுத்ததாக கௌரவ சீதா அரம்பேபுல அவர்கள் திறன்கள் அபிவிருத்தி தொழில் கல்வி மற்றும் தகவல் தொழில்நுட்பம்.
திறன்கள் அபிவிருத்தி, தொழில் கல்வி மற்றும் தகவல் தொழில்நுட்ப ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சீதா அரம்பேபொல அவர்கள். නිපුණතා සංවර්ධන, වෘත්තීය අධ්‍යාපන, පර්යේෂණ හා නව නිපැයුම් රාජ්‍ය අමාත්‍යතුමිය ගරු සීතා අරඹපුල මැතිතුමිය. මීළඟට ගරු චන්න ජයසුමන මැතිතුමා ඖෂධ නිෂ්පාදනය, සැපයීම හා නියාමන. அடுத்ததாக கௌரவ சன்ன ஜெயசுமன அவர்கள் ஔடத உற்பத்திகள், வழங்குகைகள் மற்றும் ஒழுங்குறுத்துகை. ஔடத உற்பத்திகள், வழங்குகைகள் மற்றும் ஒழுங்குறுத்துகை ராஜாங்க அமைச்சராக பதவியேற்கின்றார் கௌரவ சன்ன ஜெயசுமன அவர்கள். ඖෂධ නිෂ්පාදනය, සැපයීම හා නියාමන රාජ්‍ය අමාත්‍යවරයා ගරු චන්න ජයසුමන මැතිතුමා. මීළඟට ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ ගරු කැබිනට් අමාත්‍යවරුන් දිවුරුම් දීමයි යෙදී ඇත්තේ. அடுத்ததாக இலங்கை ஜனநாயக சோசியலிச குடியரசின் புதிய அரசாங்கத்தின் கேபினட் அந்தஸ்துள்ள அல்லது அமைச்சரவை அந்தஸ்துள்ள அமைச்சர்களின் நியமனங்கள் வழங்கப்பட உள்ளன. ප්‍රථමයෙන් මේ සභාවට දැනුම් දිය යුතුයි. ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ අතිගරු ජනාධිපති ගෝඨාභය රාජපක්ෂ මැතිතුමන් ගරු ආරක්ෂක අමාත්‍යවරයා ලෙස කටයුතු කරන බව. முதலில் நாம் உங்களுக்கு அறிய தருவது இலங்கை ஜனநாயக சோசியலிச குடியரசின் பாதுகாப்பு அமைச்சராக அதிமேன்மை தங்கிய ஜனாதிபதி கோட்டாபே ராஜபக்ச அவர்கள் விளங்குவார் என்பதை அறிய தருகின்றோம். දැන් මුදල්, බුද්ධ ශාසන ආගමික හා සංස්කෘතික කටයුතු අමාත්‍ය, නාගරික සංවර්ධන හා නිවාස ගරු අමාත්‍යවරයා ලෙස ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ ගරු අග්‍රාමාත්‍ය මහින්ද රාජපක්ෂ මැතිතුමන් දිවුරුම් දියුන් අවස්ථාව. இந்த வேளையிலே நிதி, புத்த சாசன, சமய மற்றும் கலாசார அலுவல்கள், நகர அபிவிருத்தி மற்றும் வீடமைப்பு அமைச்சராக இலங்கை ஜனநாயக சோசியலிச குடியரசின் கௌரவ பிரதமர் மாண்புமிகு மஹிந்த ராஜபக்ச அவர்கள் பதவி பிரமாணம் செய்து கொள்கின்றார். මීළඟට ගරු නිමල් සිරිපාලද සිල්වා මැතිතුමා කම්කරු අමාත්‍ය. அடுத்ததாக கௌரவ நிமால் சிறிபால டி சில்வா அவர்கள் தொழில் அமைச்சராக. தொழில்துறை கேபினட் அந்தஸ்துள்ள அமைச்சராக பதவியேற்கின்றார் கௌரவ நிமால் சிறிபால டி சில்வா அவர்கள். කම්කරු අමාත්‍ය ගරු නිමල් සිරිපාලද සිල්වා මැතිතුමා. මීළඟට අධ්‍යාපන ගරු ජී.එල්. පීරිස් මැතිතුමා. அடுத்ததாக கௌரவ ஜி.எல். பீரிஸ் அவர்கள்
கல்வி. கல்வித்துறை அமைச்சரவை அந்தஸ்துள்ள அமைச்சராக பதவியேற்கின்றார் கௌரவ பேராசிரியர் GL பீரிஸ் அவர்கள். අධ්‍යාපන අමාත්‍යවර ගරු GL පීරිස් මැතිතුමා. මිළඟට සෞඛ්‍ය ගරු පවිත්‍රා දේවි වන්‍යාරච්චි මැතිතුමිය. அடுத்து கௌரவ பவித்ரா தேவி வன்னியாராச்சி அவர்கள் சுகாதாரத்துறை. சுகாதாரத்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ பவித்ரா தேவி வன்னியாராச்சி அவர்கள். සෞඛ්‍ය අමාත්‍යතුමිය ගරු පවිත්‍රා දේවි වන්‍යාරච්චි මැතිතුමිය. මීළඟට විදේශ අමාත්‍ය ගරු දිනේෂ් ගුණවර්ධන මැතිතුමා. அடுத்ததாக கௌரவ தினேஷ் குணவர்தன் அவர்கள் வெளிநாட்டு அலுவல்கள். வெளிநாட்டு அலுவல்கள் அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ தினேஷ் குணவர்தன் அவர்கள். විදේශ අමාත්‍ය ගරු දිනේෂ් ගුණවර්ධන මැතිතුමා. මීළඟට දීවර අමාත්‍යවරයා ලෙස ගරු ඩග්ලස් දේවානන්ද මැතිතුමා. அடுத்ததாக கௌரவ டக்ளஸ் தேவானந்தா அவர்கள் கடற்றொழில் துறை. கடற்றொழில் துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ டக்ளஸ் தேவானந்தா அவர்கள். දීවර අමාත්‍ය ගරු ඩග්ලස් දේවානන්ද මැතිතුමා. මීළඟට
ප්‍රවාහන අමාත්‍යවරයා ලෙස ගරු ගාමිණී ලොකුගේ මැතිතුමා. அடுத்ததாக கௌரவ காமினி லொக்குகே அவர்கள் போக்குவரத்து துறை. போக்குவரத்து துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ காமினி லொக்குகே அவர்கள். ශ්‍රී ලංකා ජනරජයේ නව කැබිනට් අමාත්‍යවරුන් දිවුරුම් දීම. ප්‍රවාහන අමාත්‍ය ගරු ගාමිණී ලොකුගේ මැතිතුමා. මීළඟට වෙළඳ අමාත්‍ය ගරු බන්දුල ගුණවර්ධන මැතිතුමා. அடுத்ததாக கௌரவ பந்துல குணவர்தன் அவர்கள் வர்த்தகத்துறை. வர்த்தகத்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ பந்துல குணவர்தன் அவர்கள். වෙළඳ අමාත්‍යවර ගරු බන්දුල ගුණවර්ධන මැතිතුමා. මීළඟට වනජීවී හා වන සංරක්ෂණ අමාත්‍ය ගරු RMCB රත්නායක මැතිතුමා. அடுத்ததாக கௌரவ RMCB ரட்நாயக் அவர்கள் வன ஜீவராசிகள் மற்றும் வன பாதுகாப்பு. வன ஜீவராசிகள் மற்றும் வன பாதுகாப்பு அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ RMCB ரட்நாயக் அவர்கள். වනජීවී හා වන සංරක්ෂණ අමාත්‍ය ගරු RMCB රත්නායක මැතිතුමා. මීළඟට රාජ්‍ය සේවා
පළාත් සභා හා පළාත් පාලන අමාත්‍ය ගරු ජනක බණ්ඩාර තෙන්නකෝන් මැතිතුමා. அடுத்ததாக கௌரவ ஜனக பண்டார தென்னகோன் அவர்கள் அரசு சேவைகள் மாகாண சபைகள் மற்றும் உள்ளூராட்சி. அரசு சேவைகள் மாகாண சபைகள் மற்றும் உள்ளூராட்சி அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ ஜனக பண்டார தென்னகோன் அவர்கள். රාජ්‍ය සේවා පළාත් සභා හා පළාත් පාලන අමාත්‍යවර ගරු ජනක බණ්ඩාර තෙන්නකෝන් මැතිතුමා. මීළඟට ජනමාධ්‍ය අමාත්‍ය ගරු කෙහෙලිය රඹුක්වැල්ල මැතිතුමා. அடுத்ததாக கௌரவ கெஹலிய ரம்புக்வெல்ல அவர்கள் வெகுசன ஊடகம். வெகுசன ஊடகத்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ கெஹலிய ரம்புக்வெல்ல அவர்கள். ජනමාධ්‍ය අමාත්‍ය ගරු කෙහෙලිය රඹුක්වැල්ල මැතිතුමා. මීළඟට වාරිමාර්ග අමාත්‍ය ගරු චමල් රාජපක්ෂ මැතිතුමා. அடுத்ததாக கௌரவ சமல் ராஜபக்ச அவர்கள் நீர்ப்பாசனத்துறை. நீர்ப்பாசனத்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ சமல் ராஜபக்ச அவர்கள். වාරිමාර්ග ගරු අමාත්‍යවර චමල් රාජපක්ෂ මැතිතුමා. මීළඟට විදුලි බල අමාත්‍ය ගරු ඩලස් අලහප්පෙරුම මැතිතුමා.
அடுத்ததாக கௌரவ டலஸ் அலஹா பெருமா அவர்கள் மின்சக்தி துறை. மின்சக்தி துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ டலஸ் அலஹ பெருமா அவர்கள். විදුලි බල අමාත්‍ය ගරු ඩලස් අලහ පෙරුම මැතිතුමා. මීළඟට මහාමාර්ග අමාත්‍යවරයා ලෙස ගරු ජොන්ස්ටන් ප්‍රනාන්දු මැතිතුමා. அடுத்ததாக கௌரவ ஜான்ஸ்டன் பெர்னாண்டோ அவர்கள் நெடுஞ்சாலைகள் துறை. நெடுஞ்சாலைகள் துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ ஜான்ஸ்டன் பெர்னாண்டோ அவர்கள். මහාමාර්ග අමාත්‍යවර ගරු ජොන්ස්ටන් ප්‍රනාන්දු මැතිතුමා. මීළඟට කර්මාන්ත අමාත්‍යවරයා ලෙස ගරු විමල් වීරවංශ මැතිතුමා. அடுத்ததாக கௌரவ விமல் வீரவன்ஸ் அவர்கள் கைத்தொழில் துறை. கைத்தொழில் துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ விமல் வீரவன்ஸ் அவர்கள். කර්මාන්ත අමාත්‍යවර ගරු විමල් වීරවංශ මැතිතුමා. මීළඟට පරිසර අමාත්‍යවරයා ලෙස ගරු මහින්ද අමරවීර මැතිතුමා. அடுத்ததாக கௌரவ மஹிந்த அமரவீர் அவர்கள் சுற்றாடல் துறை.
சுற்றாடல் துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ மஹிந்த அமரவீர அவர்கள். ඒ පරිසර අමාත්‍ය ගරු මහින්ද අමරවීර මැතිතුමා. මීළඟට ඉඩම් අමාත්‍යවරයා ලෙස ගරු එස්.එම්. චන්ද්‍රසේන මැතිතුමා. அடுத்ததாக கௌரவ எஸ்.எம். சந்திரசேன அவர்கள் காணி. காணி விடயம் தொடர்பான அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ எஸ்.எம். சந்திரசேன அவர்கள். ඒ ඉඩම් අමාත්‍යවර ගරු එස්.එම්. චන්ද්‍රසේන මැතිතුමා. මීළඟට කෘෂිකර්ම අමාත්‍යවරයා ලෙස ගරු මහින්දානන්ද අලුත්ගමගේ මැතිතුමා. அடுத்ததாக கௌரவ மஹிந்தானந்த அலுத்கமகே அவர்கள் கமத்தொழில் துறை. கமத்தொழில் சார்ந்த அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ மஹிந்தானந்த அலுத்கமகே அவர்கள். ඒ කෘෂිකර්ම අමාත්‍ය ගරු මහින්දානන්ද අලුත්ගමගේ මැතිතුමා. මීළඟට ජල සම්පාදන අමාත්‍යවරයා ලෙස ගරු වාසුදේව නානයක්කාර මැතිතුමා. அடுத்ததாக கௌரவ வாசுதேவ நாணயக்கார அவர்கள் நீர்வளங்கள் துறை. நீர் வளங்கள் துறை சார்ந்த அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ வாசுதேவ நாணயக்கார அவர்கள். ඒ ජල සම්පාදන අමාත්‍යවර ගරු වාසුදේව නානයක්කාර මැතිතුමා. මීළඟට බලශක්ති අමාත්‍යවරයා ලෙස ගරු උදය ප්‍රභාත් ගම්මන්පිල මැතිතුමා. அடுத்ததாக கௌரவ உதய பிரபாத் கம்மன்பில் அவர்கள் வலுச்சக்தி துறை.
பலிச்சக்தி துறை சார்ந்த அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ உதய பிரபாத் கம்மன்பில அவர்கள். බලශක්ති අමාත්‍යවර ගරු උදය ප්‍රභාත් ගම්මන් පිල මැතිතුමා. ඊළඟට වැවිලි අමාත්‍යවරයා ලෙස ගරු රමේෂ් පතිරණ මැතිතුමා. அடுத்ததாக கௌரவ ரமேஷ் பத்திரன் அவர்கள் பெருந்தோட்டத்துறை. பெருந்தோட்டத்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ ரமேஷ் பத்திரன் அவர்கள். වැවිලි අමාත්‍ය ගරු රමේෂ් පතිරණ මැතිතුමා. මීළඟට සංචාරක අමාත්‍යවරයා ලෙස ගරු ප්‍රසන්න රණතුංග මැතිතුමා. அடுத்ததாக கௌரவ பிரசன்ன ரணதுங் அவர்கள் சுற்றுலாத்துறை. சுற்றுலாத்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ பிரசன்ன ரணதுங் அவர்கள். සංචාරක අමාත්‍යවර ගරු ප්‍රසන්න රණතුංග මැතිතුමා. මීළඟට වරාය හා නාවික අමාත්‍යවරයා ලෙස ගරු රෝහිත අබේගුණවර්ධන මැතිතුමා. அடுத்ததாக கௌரவ ரோஹித் அபேகுணவர்தன் அவர்கள் துறைமுகங்கள் மற்றும் கப்பல் துறை. துறைமுகங்கள் மற்றும் கப்பல் துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ ரோஹித் அபேகுணவர்தன் அவர்கள். වරාය හා නාවික අමාත්‍යවරයා ගරු රෝහිත අබේගුණවර්ධන මැතිතුමා. මීළඟට තරුණ හා ක්‍රීඩා අමාත්‍යවරයා ලෙස ගරු නාමල් රාජපක්ෂ මැතිතුමා. அடுத்ததாக கௌரவ நாமல் ராஜபக்ச அவர்கள் இளைஞர் மற்றும் விளையாட்டுத்துறை.
இளைஞர் மற்றும் விளையாட்டுத்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ நாமல் ராஜபக்ச அவர்கள். ඒ තරුණ හා ක්‍රීඩා අමාත්‍යවර ගරු නාමල් රාජපක්ෂ මැතිතුමා. මීළඟට අධිකරණ අමාත්‍යවරයා ලෙස ගරු අලි සබ්රි මැතිතුමා. அடுத்ததாக கௌரவ அலி சப்ரி அவர்கள் நீதித்துறை. நீதித்துறை அமைச்சரவை அந்தஸ்து கொண்ட அமைச்சராக பதவியேற்கின்றார் கௌரவ அலி சப்ரி அவர்கள். ඒ අධිකරණ අමාත්‍යවර ගරු අලි සබ්රි මැතිතුමා. ශ්‍රී ලංකා ප්‍රජාතාන්ත්‍රික සමාජවාදී ජනරජයේ ගරු කැබිනට් අමාත්‍ය මණ්ඩලය රාජ්‍ය අමාත්‍ය මණ්ඩලය දිවුරුම් දීම පත්වීම් ලිපි ප්‍රදානය කිරීම සහ සෑම දිස්ත්‍රික්කයකටම අදාළ වන පරිදි දිස්ත්‍රික් සංවර්ධන කමිටු සභාපතිවරුන්ට පත්වීම් ලිපි ප්‍රදානය කිරීමේ රාජ්‍ය උත්සව අවස්ථාවේ සමාප්තියට දැන් එළඹ තිබෙනවා.